إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد. މިއަދު އަޅުގަނޑުމެންގެ މިއޮތީ 18 ވަނަ ޙަދީޘް. ފޮތުގެ މުއައްލިފް ޙަފިޡަހުﷲ ވިދާޅުވަނީ، عن أبي هريرة رضي الله عنه عن النبي صلى الله عليه وسلم قال: قال الله: كذبني ابن آدم ولم يكن له ذلك، وشتمني ولم يكن له ذلك، فأما تكذيبه إياي فقوله: لن يعيدني كما بدأني، وليس أول الخلق بأهون علي من إعادته. وأما شتمه إياي فقوله: اتخذ الله ولدا، وأنا الأحد الصمد، لم ألد ولم أولد، ولم يكن لي كفوا أحد. وعن ابن عباس رضي الله عنهما عن النبي صلى الله عليه وسلم قال: قال الله: كذبني ابن آدم ولم يكن له ذلك، وشتمني ولم يكن له ذلك، فأما تكذيبه إياي فزعم أني لا أقدر أن أعيده كما كان، وأما شتمه إياي فقوله: لي ولد، فسبحاني أن أتخذ صاحبة أو ولد. ޙަދީޘްގެ މާނަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވި، كذبني ابن آدم، އާދަމުގެ ދަރިޔާ ތިމަން އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދޮގުކުރި، ولم يكن له ذلك، އެހެންނަމަވެސް އޭނާ ތިމަން އިލާހު ދޮގުކުރީ އޭގެ އެއްވެސް ކަހަލަ ޙުއްޖަތެއް ނެތްގޮތުގަ. އާދަމުގެ ދަރިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޮގުކުރި ގޮތަކީ ކޮބާތޯ؟ އާދަމުގެ ދަރިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދޮގުކުރި ގޮތަކީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނެތުމުގެ ތެރެއިން އެއްވެސް މިސާލެއް ނެތި، އާދަމުގެ ދަރިޔާ އުފައްދަވާ، އޭނާ ފުރިހަމަ އިންސާނެއްގެ ސޫރަ ޖައްސަވާ، އޭނާގެ ފުރާނަ އަޅުއްވާ، އޭނާ ދުނިޔެމައްޗަށް ފޮނުވުމަށްފަހުގަ، ދެން އޭނާ މަރުވެ ދިޔުމަށް ފަހު އަލުން އޭނާ ދިރުއްވޭނެ ކަމަށް އޭނާ އިންކާރު ކުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ކީރިތި، އެކަލާނގެ ބާވާލެއްވި ކީރިތި ޤުރުއާނުގަ، އެކަލާނގެ ކަލާމްފުޅުގަ އެތައް އާޔަތެއްގަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އަލުން ދިރުއްވަވާ، އޭނާ ޙިސާބު ކުރައްވާ، އޭނާ ކުރި ޢަމަލުތަކާމެދުގަ ޖަޒާ ދެއްވާނެ ކަމުގެ ޚަބަރު ދެއްވާފައިވޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުދުސީ ޙަދީޘް ބަސްފުޅުގަ މި ވަޙީ ކުރައްވަނީ، އާދަމުގެ ދަރިޔާ ތިމަން އިލާހު ދޮގުކުރިއޭ. ولم يكن له ذلك. އެކަމަކު، އޭނާ އެ ދޮގުކުރަނީ އޭނާއަށް އެއްވެސް ޙުއްޖަތެއް ނެތްގޮތުގަ، އޭނާއަށް އެއްވެސް ކަހަލަ ދަލީލެއް ނެތްގޮތުގަ. وشتمني ولم يكن له ذلك. އަދި އާދަމުގެ ދަރިޔާ ތިމަން އިލާހަށް އެއްޗެތި ގޮވި، ތިމަން އިލާހަށް ބަދުބަސް ބުންޏޭ، ތިމަން އިލާހަށް އެކަށީގެން ނުވާ، ތިމަން އިލާހަށް، ތިމަން އިލާހުގެ ޛާތުފުޅަށް ލާއިޤުވެގެން ނުވާ ބަހުން އޭނާ ތިމަން އިލާހާ މެދުގަ ބަސް ބުންޏޭ. އާދަމުގެ ދަރިޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް އެކަށީގެން ނުވާ ގޮތުގަ އެކަލާނގެއަށް އެއްޗެހި ކީ ގޮތަކީ ކޮބާތޯ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ބަސްފުޅުގަ އެކަލާނގެ ވަޙީ ކުރައްވާފަވަނީ، އެކަލާނގެއަށް އޭނާ އާދަމުގެ ދަރިޔާ އެއްޗިހި ކީ ގޮތަކީ އެއީ، އާދަމު ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު ވާ ކަމަށް އޭނާ ބުނުމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ހިއްޕެވި ކަމަށް އިންސާނާ ބުނި ބުނުމޭ. ولم يكن له ذلك. އެކަމަކު، އޭނާއަށް އެކަމަށް އެއްވެސް ޙުއްޖަތެއް ނެތް. އޭނާއަށް އެކަމަށް އެއްވެސް ދަލީލެއް ބުރުހާނެއް ނެތް. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް އެކަށީގެން ނުވާ ބަހަކުން އޭނާ އެކަލާނގެއަށް، އެކަލާނގެ ޛާތުފުޅަށް ނިސްބަތްކޮށް ބަސް ބުނީ. އެހެން ލޯބިވެތި އަޚުންނޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވާފަވާ ބަސްފުޅުގަ، މި ޙަދީޘް ބަސްފުޅުގަ ވަރަށް ބައިވަރު ވާހަކަތަކެއް ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށް އެބައޮތް. ވަރަށް ފުން މާނައެއް އޭގަ ދޭހަވާ ޙަދީޘް ބަސްފުޅެއް. ވަރަށް މުހިއްމު ދެ އަސާސެއް މި ޙަދީޘް ބަސްފުޅުގަ ވަނީ. އެއީ، ތައުޙީދުގެ މައިގަނޑު އަސާސްތަކުގެ ތެރޭގަ ހިމެނޭ ދެ އަސާސް. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އާދަމުގެ ދަރިޔާ ދުނިޔެމައްޗަށް ފޮނުވުމަށްފަހުގަ، އޭނާ މަރުގެންނެވުމަށްފަހުގަ، އަލުން ދިރުއްވަވާ މަޙްޝަރުގެ މައިދާނަށް އޭނާ ޙާޟިރު ކުރައްވާ، އޭނާގެ ހުރިހާ ޢަމަލުތަކެއްގެ ޙިސާބު ބައްލަވާނޭކަން. އެއީ ފުރަތަމަ އަސާސް. އެއީ މުސްލިމަކަށް ވެވެނީ އޭނާ އާޚިރަތް ދުވަސް އަންނާނޭ ކަމަށް، އަލުން ދިރުއްވޭނޭ ކަމަށް އީމާންވެ، އެކަން ހިތުގެ އަޑިން ގަބޫލު ކުރީމަ. އެހެން ނޫން ކަމަށް ވާނަމަ، އޭނާ މުއުމިނަކަށް ނުވޭ. އީމާންކަމުގެ ހަ ރުކުންގެ ތެރޭގަ ހިމެނޭ އާޚިރަތް ދުވަހަށް އީމާންވުން، އަލުން ދިރުއްވޭނޭ ކަމަށް އީމާންވުން. ދެވަނަ އަސާސަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއްކައުވަންތަ އިލާހުކަމުގަ އޭނާ ގަބޫލުކުރުން. އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު، އެކަލާނގެއަށް އެއްވެސް ދަރިކަލަކު، އެއްވެސް ބައިވެރިޔަކު، އެއްވެސް ގޮތަކުން ނުވާކަމަށް އިންސާނާ ގަބޫލުކުރުމުން، އޭނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ ކުރުމުގެ މާނައިގެ އެ ކަލިމާގެ ތެރެއަށް، لا إله إلا الله، އެ ކަލިމާގެ ތެރެއަށް އޭނާ ވަދެވިގެންދަނީ. އެންމެ ފުރަތަމަ މިއޮތީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އަލުން ދިރުއްވާނޭ ކަމަށް، ނުވަތަ އާދަމުގެ ދަރިޔާ އިންސާނާ އަލުން ދިރުއްވާނޭ ކަމަށް އިންކާރު ކުރި ވާހަކަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔާސީން ސޫރަތުގަ ވަޙީ ކުރައްވާފައި، އުބައްޔު ބުން ޚަލަފް އޭނާ އިންސާނެއްގެ ފީވެފަވާ ކަށިތަކެއް ހިފައިގެން އައިސް، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ކުރިފުޅުމައްޗަށް އަރާފަ، އޭނާ އެ ކަށިތައް ފިސް ފިސް ކޮށްލާފަ އޭނަ ބުނަނީ، އޭ މުޙައްމަދު، ކަލޭގެފާނު ތި ވިދާޅުވަނީ، މި ކަށިތައް އަލުން ފީވެ ވެއްޔަށް ވެގެން ދިޔުމަށްފަހުގަ އަލުން ދިރުއްވޭނެ ކަމަށް ހެއްޔޭ؟ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެ ޖަވާބު ދެއްވަނީ، އާއެކޭ. އެ ވެއްޔަށް ވެގެން ދިޔުމަށްފަހުގަ، އެ ކަށިތައް ފީވެ ވެއްޔަށް ވެގެން ދިޔުމަށްފަހުގަ އަލުން ދިރުއްވޭނެ. އަދި ތިބާވެސް މަޙްޝަރުގެ މައިދާނަށް ފޮނުވުމަށްފަހުގަ ނަރަކަޔަށް ވެއްދޭނެ. ނަރަކަޔަށް ވެއްދޭނެ. އެހެން އޭނަ އައިސް ބުނި ބުނުމަށް ޖަވާބު ދެވުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔާސީން ސޫރަތުގެ 70 ވަނަ އާޔަތް ވަޙީ ކުރައްވަނީ، وضرب لنا مثلا ونسي خلقه قال من يحيي العظام وهي رميم قل يحييها الذي أنشأها أول مرة. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޖަވާބު ވަޙީ ކުރައްވަނީ، قال من يحيي العظام وهي رميم. އޭނަ ބުންޏޭ، ކާކު ހެއްޔޭ؟ ކޮން ފަރާތަކުން ހެއްޔޭ އެ ކަށިތައް ފީވެ ވެއްޔަށް ވެގެން ދިޔުމަށްފަހުގަ އަލުން ދިރުއްވާނެ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޖަވާބުގަ ވަޙީ ކުރަން، قل يحييها الذي أنشأها أول مرة. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެ އަލުން ދިރުއްވަވާ، ފުރާނަ އަޅުއްވަވާ އިންސާނެއްގެ ސޫރައިގަ ނެރުއްވާނީ އެންމެ ފުރަތަމަވެސް އެއްވެސް މިސާލެއް ނެތި އިންސާނާ އުފެއްދެވި އިލާހެއް، ކަށަކުޅަދުންވަންތަ އިލާހެއް. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމަކަށް ކުޅަދުންވަންތަ ވެވޮޑިގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ނުވަތަ އަޅުގަނޑުމެން ދުނިޔެވީ އުސޫލަކުން ބަލާ ކަމަށް ވާނަމަ، މީހަކަށް އެއްވެސް މިސާލެއް ނެތި އެއްޗެއް ފުރަތަމަ އުފެއްދެވުންތޯ އުނދަގޫވާނީ، ނުވަތަ ދެވަނަ ފަހަރަށް، ނުވަތަ އެއްޗެއް ފުރަތަމަ އުފައްދާފަ ދެން އެއާ އެއްގޮތަށް އެ ބައްޓަމަށް އެ ސޫރައިގަ އެއްޗެއް އުފެއްދުންތޯ އުނދަގޫވާނީ. އަޅުގަނޑު ކޮންމެ މީހަކުވެސް ވިސްނާލީމަ އިނގޭނެ. ފުރަތަމަ އުފެއްދުން އުނދަގޫވާނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން އެކަމާ މެދުގަ ސުވާލު އުފެދެން ޖެހޭ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފެއްދެވީ ނެތުމުގެ ތެރެއިން، އޭގެ އެއްވެސް މިސާލެއް ނެތި. އިންސާނުގެ ސޫރައިގަ އެފަދަ އެއްވެސް މަޚްލޫޤެއް ކާއިނާތުގަ ނުވާ ޙާލުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ އުފެއްދެވި. އެހެންވީމަ، އިންސާނާ މަރުވެ ދިޔުމަށްފަހުގަ ދެވަނަ ފަހަރަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް މާ ފަސޭހަ ވެވޮޑިގެންވޭ އެ އިންސާނާ އަލުން އުފެއްދެވުން. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދައިން އޭނަޔަށް ޖަވާބު ދެއްވާ ވަޙީ ކުރައްވަނީ އެ އާޔަތް ވަޙީ ކުރައްވާފަ. އެހެން އާޔަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، زعم الذين كفروا أن لن يبعثوا. ކާފަރު މީސްތަކުން، މުޝްރިކުން އެންމެ ބޮޑަށް އިންކާރު ކުރި އެއްކަންތައް އެއީ އަލުން ދިރުއްވޭނޭ ކަމާމެދު. އެމީހުން އެންމެ ބޮޑަށް ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް މަލާމަތްކޮށް، އެންމެ ބޮޑަށް ހަޖޫ ޖަހަމުން ދިޔަ އެއްކަންތައް އެއީ އަލުން ދިރުއްވޭނޭ ކަމާމެދު. އެހެން އެމީހުން ބުންޏޭ، زعم الذين كفروا أن لن يبعثوا. އެމީހުން ބުންޏޭ، އަލުން ދިރުއްވޭނެ ހެއްޔޭ ހަމަ؟ އަހަރެމެންގެ އިސްވެ ގޮސްފަވާ ކާބަފައިންނަށް އެންމެ މަރުވެ، ފީވެ ދިޔުމަށްފަހުގަ، ބިންގަނޑުގެ ތެރެއަށް އެ އެންމެންގެ ހަށިގަނޑުތައް ވެއްޔެއްވެގެން ދިޔުމަށްފަހުގަ އަލުން ދިރުއްވޭނެ ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ޖަވާބު ދެއްވާގެން ނިކަން ތިބޭފުޅުން ބައްލަވާ. އެކަލާނގެ ވަޙީ ކުރަނީ، قل بلى وربي لتبعثن ثم لتنبؤن بما عملتم وذلك على الله يسير. ކަލޭގެފާނު ވިދާޅުވާށޭ، بلى، އަރަބިބަހުގަ بلى މިފަދައިން ބުނެ އުޅެނީ އިންކާރު ކުރުމުގެ މާނައަކަށް. އަޅުގަނޑުމެން ދިވެހި ބަހުން ވެސް މީހަކު އެއްޗެއް ބުނީމަ އެޔަށް އިންކާރު ކުރުމުގެ ގޮތުން ބައެއް އެކި މީހުން އެކި ހިސާބުތަކުގެ، އަޅުގަނޑު ރާއްޖޭގެ ހިސާބުތަކުގެ މީހުން އެކި މާނައިގަ އެކި ކަހަލަ ބަސް ބޭނުންކޮށް އުޅޭ. އެހެން ހެއްޔޭ؟ އިންކާރު ކުރުމުގެ މާނައަކީ. އެހެން މާނައަކީ އެހެން ނުވާނެ. އެހެން ނުވާނެ. މިތާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ އެޔަށް އިންކާރު ކުރުމުގެ ގޮތުން بلى ވަޙީ ކުރަނީ. قل بلى وربي. ދެވަނަ ކަމަކަށް ވާވް. އަލުން ދިރުވޭނެ ކަމުގެ ޔަގީންކަން ގެންނަވަށްޓަކާ ދެވަނަ ތައުކީދެއް ގެންނަވަނީ. ދެވަނަ ޔަގީންކަމެއް. وربي لتبعثن. އެހެނަކު ނުވޭ. ތިޔަބައިމީހުން އަލުން ދިރުއްވޭނެ. لتبعثن، ނޫނު ތައުކީދު، އަނެއްކާ އަރަބި ބަހުގަ ތިންވަނަ ތައުކީދެއް، ތިންވަނަ ޔަގީންކަމެއް ދެއްވަވަނީ. ثم لتنبؤن، ދެން އެއަށްފަހުގަ ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކަށް އަނެއްކާވެސް ޖަޒާ ދެއްވޭނެ ކަމުގެ ޔަގީންކަން. ހަތަރުވަނަ ޔަގީންކަމެއް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ގެންނަވަނީ. بما عملتم، ތިޔަބައިމީހުން ކުރި ޢަމަލުތަކުގެ ޖަޒާ ދެއްވޭނެ ޔަގީން، ހަމަ އެ ޔަގީންކަމެއް. ހަތަރު ޔަގީންކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖެހިޖެހިގެން މި އާޔަތުގައި ގެންނަވަނީ. وذلك على الله يسير. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާދި ފަސޭހަ ކަމެއް. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވާ ކަމަށް ވާނަމަ އިރާދަ ކުރައްވަނީ كن فيكون. އެކަލާނގެ ކަމަކަށް އިރާދަ ކުރައްވާނަމަ އިރާދަ ކުރައްވަނީ ވާށޭ، ދެން އެކަމެއް ވެގެންދޭ. އަނެއް އަސްލަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު ވާ ކަމަށް އިންސާނާ ބުނި ބުނުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު ވާ ކަމަށް ޔަހޫދީންނާ ނަޞާރާއިން ބުނި. ޔަހޫދީން ދަޢުވާކުރީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިކަލަކު ވާ ކަމަށް. ޢުޒައިރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިކަލެއް ކަމަށް. ނަޞާރާއިން ދަޢުވާކުރީ، ޢީސާ ޢަލައިހިއްސަލާމް އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރިކަލެއް ކަމަށް އެބައިމީހުން ދަޢުވާކުރި. އެހެނަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދަރިކަލަކު ނުހިއްޕަވާކަން، އެކަލާނގެއާ އެއްފަދަ އެހެން އެއްވެސް އެއްޗެއް ނުވާކަން ވަރަށް ސާފުކޮށް ޞަރީޙަކޮށް ކީރިތި ޤުރުއާނުގަ އެތައް އާޔަތެއްގަ ވަޙީކުރައްވާ އަންގަވާފައި. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސޫރަތެއްގެ މާތްކަމާ މަތިވެރިކަން މުޅި ކީރިތި ޤުރުއާނުގެ ތިންބައިކޮށްފަ އެއްބައި ކުރުވާ ސޫރަތެއް، ސޫރަތުލް އިޚްލާޞް. އެކަލާނގެ ވަޙީ ކުރަނީ، قل هو الله أحد. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ އެއްކައުވަންތަ އިލާހެއް. އެކަލާނގެ އެއްކައުވަންތަ އިލާހެއް. އެކަލާނގެ އެއްކައުވަންތަ އިލާހެއް. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްވެސް ދަރިކަލަކު ނުވޭ. އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ނުވޭ. ދަރިކަލަކު ވާނީ ބައިވެރިޔަކު ވެގެން. އެހެން ދަރިޔަކު އަންނާނީ އާއްމު އުސޫލުން ބަލާ ކަމަށް ވާނަމަ، ދަރިޔަކު އުފަން ވާނީ އަންހެނަކާ ފިރިހެނެއްގެ ޒަރީޢާއިން. އެހެން ނޫން ގޮތަކަށް ދަރިޔަކު އުފަން ނުވާނެ. އެހެން ނަޞާރާއިން ބުނާ ބުނުމުގަ އެބައިމީހުން ބުނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދަރިކަލަކު ވޭ، އަދި އެކަލާނގެ ބައިވެރިޔަކު ވޭ. އެބައިމީހުންގެ އެ ބުނި ބުނުގެ ނުބައިކަން ބޮޑުކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وقالوا اتخذ الرحمن ولدا. އެބައިމީހުން ބުންޏޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ހިއްޕެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ހިއްޕެވި. لقد جئتم شيئا إدا. އެބައިމީހުން އެ ބުނި ބުނުމުގެ ނުބައިކަން ބޮޑުކަމާއި. އެބައިމީހުން އެ ބުނި ހާދަހާ ބޮޑު ނުބައި ބަހެކޭ. އެކަލާނގެއަށް ނިސްބަތްކޮށް އެބައިމީހުންނަށް އެނގިގެން ނުވާ ހާދަހާ ބޮޑު ނުބައި ބަހެކޭ އެބައިމީހުން އެ ބުނި. تكاد السماوات يتفطرن منه وتنشق الأرض وتخر الجبال هدا. އެބައިމީހުން އެ ބުނި ބުނުމުގެ ނުބައިކަން ބޮޑުކަމުގެ ސަބަބުން އުޑުތަކާ ބިން ފަޅަފަޅައިގެން ގޮސް، ބިންގަނޑު ކުދިކުދިވެގެން ދާ ފަދަ ނުބައި ބުނުމެކޭ އެބައިމީހުން އެ ބުނީ. އަބޫ ބަކުރުލް ބާޤިއްލާނީ ރަޙިމަހުﷲ ރޯމަނުންގެ ވެރިއެއްގެ ގާތަށް ޙުއްޖަތް ޤާއިމް ކުރުމަށްޓަކާ ފޮނުވުނީ. ނަޞާރާއިން އެބައިމީހުންގެ ފާދިރީންނަކީ އެމީހުން ބުނާ ގޮތުން ކައިވެނި ނުކުރާ ބައެއް. ދުނިޔޭގެ އުފަލާ އަރާމާ ލައްޒަތުތަކުން އެބައިމީހުން މަޙްރޫމްވެފަވާ ބައެއް، އަޅުކަމަށް ޚާއްޞަވެފަވާ ބައެއް. އެބައިމީހުން އެގޮތަށް ދަޢުވާ ކުރަނީ. އެބައިމީހުންގެ ފާދިރީންނަށް، އެމީހުންގެ ފައްޅިތަކުގެ ވެރިން، ފާދިރީންނަކީ އެއީ ދުނިޔޭގެ އުފަލާ މަލައްޒާތުތަކުން އެއްކިބާވެގެންވާ ބައެއްކަމަށް. އަބޫބަކުރުލް ބާޤިއްލާނީ ރަޙިމަހުﷲ ވަދެވަޑައިގެން ރޯމަނުންގެ ވެރިޔާގެ ގާތުގަ ހުރި އެމީހުންގެ އެންމެ އިސް ފާދިރީ މުޚާޠަބުކޮށް ވިދާޅުވަނީ، كيف حالك؟ ތިބާގެ ޙާލު ކިހިނެއް ހެއްޔޭ؟ وكيف الأهل وكيف الأولاد؟ އަދި ތިބާގެ އަނބިދަރިންގެ ޙާލު ކިހިނެއް ހެއްޔޭ؟ އެމީހުންގެ ޙާލު ރަނގަޅު ހެއްޔޭ؟ އެމީހުން ވަރަށް ބޮޑަށް އެކަމާ ރުޅިއައި އިންކާރު ކުރި. އެމީހުން ބުނި، ކަލެއަކަށް ނޭނގޭ ހެއްޔޭ؟ އަހަރެމެންގެ ފާދިރިންނަކީ އެއީ ދުނިޔޭގެ އުފަލާ އުފާތަކުން މަޙްރޫމްވެފަވާ ބައެއްކަމެއް. އެމީހުން އެއީ އަޅުކަމަށް ޚާއްޞަވެފަވާ ބައެއްކަމެއް. އެމީހުންނަކީ އެއީ ކައިވެނި ނުކުރާ ބައެއްކަމެއް. އެމީހުންނަކީ އެއީ ދަރިން ހޯދުމުން އެއްކިބާވެގެންވާ ބައެއްކަމެއް. އަބޫބަކުރުލް ބާޤިއްލާނީ ރަޙިމަހު ވިދާޅުވަނީ، ކަލޭމެންގެ މޮޔަކަން އެވަރެއް މާ ބޮޑޭ. ކަލޭމެންގެ ފާދިރީން އެފަދައިން ވާކަމަށް ދަޢުވާ ކުރާ ކަމަށް ވާނަމަ، ރައްބުލް ޢާލަމީން، ޢާލަމްތަކުގެ ވެރި އިލާހަށް ދަރިކަލަކު ވާކަމަށް ކަލޭމެން ބުނަނީ ހެއްޔޭ؟ އެވަރަށް މާ އައުލާކަން ބޮޑުވެގެން ވޭނުން ހެއްޔޭ ﷲ ސުބްޙާނަހު ވަތަޢާލާއަށް ދަރިކަލަކު ވުމުން؟ ތިބައިމީހުން ތިޔަ ބުނާ ބުނުން ހުއްޓާލަން. އެހިސާބުން އެންމެން އަނގަބަންދުވެގެން ދިޔަ. އެމީހުންނަށް ބުނާނެ އެއްޗެއް ނޭނގެ. ﷲ ސުބްޙާނަހު ވަތަޢާލާ އެކަލާނގެއާ އެއްފަދަ އެހެން އެއްވެސް އެއްޗެއް ނުވޭ. އެހެންވީމަ ﷲ ސުބްޙާނަހު ވަތަޢާލާ އިޚްލާޞް ސޫރަތް ބާވާލެއްވީ. قل هو الله أحد. ކަލޭފާނު ވިދާޅުވާށި، އެކަލާނގެ އެއްކައުވަންތަ އިލާހެއް. قل هو الله أحد. އެކަލާނގެ އެއްކައުވަންތަ އިލާހެއް. އެކަލާނގެ ހުރިހާ އަޅުތަކުން އެކަލާނގެއަށް ބޭނުން ޖެހިގެންވާ، އެކަލާނގެ އެއްވެސް ފަރާތަކަށް ބޭނުންވެވޮޑިގެން ނުވާ އިލާހު. الله الصمد. ހުރިހާ އެއްޗެއް ބޭނުން ޖެހޭ އެކަލާނގެއަށް. އެކަމަކު އެކަލާނގެ އެހެން އެއްވެސް ފަރާތަކަށް ބޭނުންވެވޮޑިގެން ނުވޭ. يا أيها الناس أنتم الفقراء إلى الله. އޭ އާދަމުގެ ދަރިޔާއޭ، ތިޔަބައިމީހުންނޭ ތިމަން އިލާހަށް ބޭނުންވެ، ބޭނުން ޖެހިގެން ވަނީ. ތިޔަބައިމީހުންނޭ ތިމަން އިލާހުގެ ޙަޟްރަތުން ކަންކަމަށް އެދި، ދަންނަވަން އެދި، އެދެން ޖެހެނީ. ތިމަން އިލާހު ހުރިހާ ކަމަކަށް ފުދިވޮޑިގެންވާ އިލާހު. والله هو الغني الحميد. އެކަލާނގެ ޙަމްދު ލިބިވޮޑިގެންވާ، ހުރިހާ ކަމަކަށް ފުދިވޮޑިގެންވާ އިލާހު. އެހެން ލޯބިވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ޙަދީޘްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ ވަރަށް މުހިއްމު ދެ އަސާސް. އެ ދެ އަސާސަށް އަޅުގަނޑުމެން އީމާން ނުވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ އީމާންކަން އެކީ އެކަށް ހަލާކުވެގެންދާނެ، ފުނޑުފުނޑުވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުގަނޑުމެން އީމާންވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މި ދެ އަސާސަށް ފުރިހަމަ ގޮތުގަ އީމާންވާން ޖެހޭ. އެއީ އެކަލާނގެ އެއްކައުވަންތަކަން، އެކަލާނގެ ދަރިކަލަކު ނުވާކަން، އެކަލާނގެ ބައިވެރިޔަކު ނުވާކަން، ހަމަ އެގޮތަށް އަލުން އަޅުގަނޑުމެން ދިރުއްވޭނެކަން. ވަރަށް ގިނަ ދަލީލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލުން ދިރުއްވާނޭ ކަމަށް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައި. އެކަލާނގެ ބައިވެރިޔަކު، އެކަލާނގެ ދަރިކަލަކު ނުވާކަން ވަޙީ ކުރައްވާފައި. އެހެންނަމަވެސް، އެ ހުރިހާ އާޔަތްތަކެއް، އެ ހުރިހާ ޙަދީޘްތަކެއް އަޅުގަނޑުމެންގެ މި ކުރުކުރު ނަސޭހަތްކޮޅުގަ ބަޔާން ކުރަން ވެއްޖެ ކަމަށް ވާނަމަ، 2 ގަޑިއިރުން 3 ގަޑިއިރުން ވެސް ނުފުދޭނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު މިހިސާބުން ކުރުކޮށްލާނީ. މި ދެ އަސާސަށް އަޅުގަނޑުމެންނަށް ބޭނުންވާ މުހިއްމު ދަލީލުތައް ގެނެސްދިނުމަށްފަހުގަ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ފުރިހަމަ ގޮތުގަ އީމާންވެ، އެކަލާނގެ އަލުން ދިރުއްވާނެ ކަމަށް އީމާންވެ، އެކަލާނގެ އެއްކައުވަންތަ ކުރާ ޙާލުގަ އަޅުގަނޑުމެން ދުނިޔޭގެ ޙަޔާތް ނިންމާލާ ބައެއްކަމުގަ އެއްލެވުން އެދި ދުޢާކުރާ ޙާލުގަ އަޅުގަނޑު ވާހަކަ ނިންމާލާން. هذا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.